షిన్చాన్ చాలా మంచి పిల్లాడు. త్వరగా ఇంటికి వెళ్తే నాకు స్నాక్స్ ఇస్తారు. త్వరగా ఇంటికి వెళ్తే నాకు స్నాక్స్ ఇస్తారు. షిన్చాన్ ఇలా చేసేవేంటి? బయటకు వెళ్లే ముందు నీ ఆట బొమ్మలన్నీ సర్ది పెట్టుకోమని చెప్పానా? అంటే అది నేను మర్చిపోయానమ్మా. నీ ఆట బొమ్మలు సరిగ్గా సర్ది పెట్టుకోలేదనుకో, అవి కనపడకుండా పోతాయి. నా యాక్షన్ కామెంట్ నా రోబో తప్ప మిగిలిన బొమ్మలు కనపడకుండా పోయినా పర్వాలేదమ్మా. నీ వస్తువులన్నిటినీ జాగ్రత్తగా పెట్టుకో. ఈ పని చేయాల్సిన అవసరం ఏ ఉందంట? నా ప్రియమైన అమ్మ ఉన్నారు కదా, ఆవిడ ఈ పనులన్నీ చేసి పెడతారు. నీ ఆట బొమ్మలు సర్ది పెట్టడం తప్ప నాకు ఇంకే పని లేదనుకున్నావా షిన్చాన్? మీరు అరిచే అరుపులు ఇంటి బయట దాకా వినిపిస్తున్నాయి తెలుసా? మీరా ఇంత త్వరగా వచ్చేసారేంటి? కాసేపు అక్కడే వెయిట్ చేస్తూ ఉండండి నాన్న. నాన్నకి వెల్కమ్ చెప్పే పద్ధతి ఇదేనా? అమ్మా నన్ను క్షమించండి అమ్మా. నాకు మీరు భలే వెల్కమ్ చెప్పారు. ఒక్క నిమిషం ఆగు. ఆ చెప్పులు సరిగా పెట్టు. చెప్పుల్ని నేల మీదే కదమ్మా పెడతారు, నేను నేల మీదే పెట్టాను. మాట్లాడకుండా నేను చెప్పిన పని మాత్రం చెయ్యి. అమ్మా నాకు బాగా దాహం వేస్తుంది, అర్జెంట్ గా తాగడానికి ఏమైనా ఇవ్వండి అమ్మా. ఇస్తాను. ముందు వెళ్ళి నీ చేతులు శుభ్రంగా కడుక్కో. ఇప్పుడు నీ మొహం ఎందుకు అలా పెట్టుకున్నావు? వెళ్ళి నోరు కూడా వాష్ చేసుకొనిరా. మిడ్సీ ఎప్పుడు ఇలా కోపంగా గదమాయిస్తూ ఉంటే ఎలా? అప్పుడప్పుడు ప్రేమగా కూడా చెప్పాలి. నేను ప్రేమగా కూడా చెప్పి చూస్తున్నానండి, కానీ అస్సలు నా మాట వినడం లేదు. చూడండమ్మా, మీరు చెప్పిన పనులన్నీ నేను చేసొచ్చాను. నేను చెప్పిన ప్రతి పని నువ్వు చేసావనుకో, నేను చాలా ఆనందంగా ఫీల్ అవుతాను. అమ్మా నాకు బాగా దాహం వేస్తుంది. ఇప్పుడు కూడా తాగడానికి జ్యూస్ ఇవ్వరా? మీరే చూశారు కదండి, రోజు ఇదే విధంగా నన్ను ఇబ్బంది పెడుతూ ఉంటాడు. చిన్నపిల్లాడు కదా మిడ్సీ, అందుకే ఇలా ఉన్నాడు. పెద్దయ్యాక అంతా సరైపోతుంది. అయినా నీకు ఇదంతా అలవాటే కదా. ఈ విషయాలన్నీ మీకు ఎందుకు చెప్తున్నానో తెలుసా? అప్పుడప్పుడు తనకి నచ్చ చెప్తారని అర్థమైందా? ఇక్కడ ఒక బాటిల్ కూడా జ్యూస్ లేదే. నాకిప్పుడు జ్యూస్ తాగాలనిపిస్తుంది. అరే అదేంటి? ఇది జ్యూస్ లాగే అనిపిస్తుంది. ఇది అదే అయి ఉండాలి. నాకిప్పుడు చాలా ఆనందంగా ఉంది. షిన్చాన్ ఏంటి ఇలా చేసి పెట్టాడు? షిన్చాన్ నువ్వెక్కడున్నావు? చెప్పండి నాన్న. ఇప్పుడు షిన్చాన్ తో నేను కొంచెం ప్రేమగా మాట్లాడి చూస్తాను. నీకోసం మీ నాన్న వెయిట్ చేస్తున్నాడు. త్వరగా రా షిన్చాన్. వస్తున్నాను నాన్న. యాక్షన్ కామెంట్ మిగతా ఆట బొమ్మలన్నీ చాలా గర్వంగా ఫీల్ అవుతున్నాయి తెలుసా? ఎందుకంటే షిన్చాన్ వాటితో ఆడుకొని తర్వాత జాగ్రత్తగా సర్ది పెడతాడట. నాకవి చెప్పాయి. నిజంగానా? అయితే వస్తున్నా. ఇప్పుడు షిన్చాన్ని చూస్తుంటే నాకెందుకో మంచి పిల్లలా అనిపిస్తున్నాడు. పిల్లల మీద అనవసరంగా కోపడకూడదు, ఎప్పుడూ ప్రేమగా మాట్లాడాలి. మిడ్సీ, మిడ్సీ త్వరగా ఇక్కడికి రా. అలాగే వస్తున్నాను. కొంచెం ఇలా వచ్చి చూడు. ఇవన్నీ షిన్చాన్ ఒక్కడే స్వయంగా సర్దాడు తెలుసా? నేను నమ్మలేకపోతున్నాను. నేను చెప్పాను కదా, పిల్లలతో ప్రేమగా మాట్లాడితే చెప్పిన మాట వింటారని. నీకొక విషయం చెప్పనా? షిన్చాన్ అచ్చం నా పోలికే. కొంచెం దారి వదలండి. విచిత్రంగా ఉంది కదా? నాకు నమ్మకం కలగడం లేదు. ఇదేదో కలలా అనిపిస్తోందండి. కల కాదు, నిజమే మిడ్సీ. షిన్చాన్ ఒక్క మాట చెప్పండి. ఏంటమ్మా? నేను మీకు సహాయం చేయాలనుకుంటే వెంటనే చెప్పండి, చేస్తాను. ఇప్పుడు నువ్వు ఏమన్నావు? మీకేమైనా సహాయం కావాలంటే చేస్తాను అని చెప్పాను. నువ్వింత మంచి పిల్లాడివైపోతావని నేను కలలో కూడా ఊహించలేదు. ఓ షిన్చాన్, నువ్వు చాలా మంచి పిల్లాడివి. చాలా సంతోషం షిన్చాన్, నిన్ను చూస్తుంటే గర్వంగా ఉంది. ఈ రోజు నేను చాలా సంతోషంగా ఉన్నాను. నువ్వే కాదు, నేను కూడా సంతోషంగా ఉన్నాను. ఈ సువాసన ఎక్కడి నుంచి వస్తోంది?
షించాన్ ఉన్నట్టుండి నీకేమైంది? మీకేమైనా తెలుస్తుందా? నీకే తెలియనప్పుడు నాకెలా తెలుస్తుంది? ఇదా అసలు సంగతి. ఈ జ్యూస్ అంతా షించాన్ ఒక్కడే తాగేశాడా? అమ్మా ఎక్కడ శుభ్రం చేయాలో నాకు చెప్పండి. షించాన్ ఎవరికి జ్యూస్ మిగిల్చకుండా ఒక్కడివే తాగేశావా? నీకేం కాలేదు కదా షించాన్? షించాన్ కి వాక్యూమ్ క్లీనర్ ఎలా హ్యాండిల్ చేయాలో తెలియలేదు. పనిచేసి అలసిపోయాడు కాబట్టి నిద్రస్తున్నట్టుంది. అవునండి. హ్మ్. ఒక మాట చెప్పనా? చెప్పు షించాన్. మీరు చాలా మంచి అమ్మ. ఈ రోజు ఎందుకు ఇలా మాట్లాడుతున్నావు? నేను షించాన్ని నిద్రపుచ్చేస్తాను. షించాన్, ఈ పనులని నేనే చేస్తాను. చాలా సంతోషం అమ్మా, మీరు నిజంగా చాలా మంచివారు. హా? అలాగా, చాలా సంతోషం షించాన్. ఇప్పుడు ఎక్కడికి వెళ్తున్నావు? నిద్రపోవడానికి ముందు బ్రష్ చేసుకోవడానికి. ఓ అలాగే. అది మంచి అలవాటు కదా. అవును, సరిగ్గా చెప్పావు. ఆహా, ఆహా, షించాన్ మాటలు వింటుంటే నాకు చాలా సంతోషం కలుగుతోంది. ఇప్పుడు నీకెలా అనిపిస్తుంది షించాన్? నాకు తల తిరుగుతోంది. టీవీలో నీ యాక్షన్ కామెంట్ షో వస్తోంది. నువ్వు చూడ్డానికి రెడీగా ఉన్నావా షించాన్? నువ్వు లేచి ఆ షోని చూసావంటే అంతా సరైపోతుంది. నన్ను కాసేపు నిద్రపోనివ్వండి. కాసేపు నిద్రపోయాడంటే తన ఆరోగ్యం కుదుటపడిపోతుంది. షించాన్, నువ్వు నా కోసం మారాల్సిన అవసరమేం లేదు. నువ్వు ఎప్పట్లా ఉంటేనే నాకు సంతోషంగా ఉంటుంది. దిగులు పడకండమ్మా, నేను రేపటి నుంచి మునుపటి షించాన్ అయిపోతాను. నువ్వు ఎలాంటి షించాన్ అయినా సరే అల్లరి చేయకుండా ఉండలేవు కదా. నాకు ఆ విషయం బాగా తెలుసండి. భలే భలే,